พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จุ่งได้บังเกิดแก่ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง มาปะกั๋นในรายก๋านสาระธรรมยามแลง มาปะกั๋นวันนี้เป๋นวันจันทร์ตี้ 15 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่เหนือ ขึ้น 11 ค่ำ เดือนยี่เหนือขึ้น 11 ค่ำ พร่ำว่าเป๋นวันจันทร์ มาปะมาปบกับญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ในรายก๋านสาระธรรมยามแลง มาปะมาปบกับญาติโยม ต้านสาธุชน คนดีตังหลาย เป๋นประจ๋ำทุกวันจันทร์ เวลา 15 นาฬิกา เป๋นต้นไป รายก๋านนี้ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนทุกคนทุกท่าน ในเวลานี้ สัปดาห์ละ 1 วัน วันละ 1 ชั่วโมง ถ้าเป๋นบ่าย 3 แต่ถ้าเป๋นเมื่อเจ๊านี่ก็มาปะมาปบกับญาติโยมตลอดทุกวัน ตี 5 เป๋นต้นไป บางวันก็รับผิดชอบในช่วงเวลาตี 3 ก็ต้องขออนุโมทนากับป้อแม่ปี้น้องศรัทธาญาติโยมต้านสาธุชนตังหลาย ตี้หื้อความสนใจ๋ เถิงเวลาก็เปิดวิทยุไหลมาคลื่นนี้ หลายคลื่นหลายสถานี เวลานี้มีสถานีตี้ฮับสัญญาณอยู่ FM 100.25 วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา 100.25 ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ แล้วก็ตี้ FM 104.50 สถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ครอบคลุมในพื้นที่อำเภอเมืองเจียงใหม่ อำเภอแม่แตง สารภี สันทราย สันกำแปง ดอยสะเก็ด แล้วก็ยังข้ามไปตังละปูนพ่อง แล้วก็มีตังเวียงป่าเป้า ตังเวียงกะหลง ตังบ้านธิบ้านทา ตังลำปางปู๊นก็ฟังได้หลายพื้นที่ ตังสันป่าตองก็มีตี้ 89.50 บ้านทุ่งเรดิโอ ก็อนุโมทนารับสัญญาณทุกวัน จันทร์ถึงศุกร์ วันละ 1 ชั่วโมง บ่าย 3 เถิงเวลา 4 โมง แล้วก็ตี้ 88.25 วัดศรีปันเงิน ตั้งแต่เวลา 16 นาฬิกา 4 โมงถึง 5 โมงแลง ตี้วัดศรีปันเงิน 88.25 บ้านทุ่งเรดิโอนี่ 89.50 ของป้อดม พุทธวงศ์ แล้วก็มีตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 ครอบคลุมสายใต้ตั้งแต่แม่ขาน แม่ขาน ล่องไปตางใต้ แม่ขาน ดอยหล่อ เวียงหนองล่อง บ้านโฮ่ง จอมตอง ฮอด ก็ฟังได้ ป่าซางก็ได้ หลายพื้นที่ ตางแม่แจ่มก็มีตี้ 106.25 วัดบุพพาราม อันนี้ก็ติดต๋ามฮับฟังกั๋น เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลวเสียเวลา ต๋ามตี้ได้หื้อสัญญากับญาติโยมท่านตังหลายไว้ว่า ทุกวันจั๋นทร์ จะได้นำชาดก นำนิทานมาเล่าหื้อญาติโยมตังหลายได้ฟัง วันนี้จะได้นำเสนอเรื่องอานันทเศรษฐี สอนลูกหื้อเป๋นคนตระหนี่ ต๋ายไปแล้วก็ไปเกิดเป๋นมนุษย์ตี้อัปลักษณ์ เรื่องราวของอานันทเศรษฐี เรื่องตี้สอง มานพผู้โง่เขลา หลงในมนต์ แล้วทะนงตนว่าเท่าเทียมกับอาจ๋ารย์ เรื่องตี้สาม คงจะปอดีอะ ชั่วโมงนี้นะ สามเรื่อง เรื่องตี้สามนี่ มานพจาวกสิกะ เฮียนศิลปวิทยาเปื้อจะฆ่าตั๋วเอง นี่ เรื่องราวทั้งสามเรื่องนี้ก็มีความแตกต่างกั๋น แต่ก็เน้นเรื่องความกตัญญู ศรัทธาญาติโยมเนาะ ฟังเรื่องแรกก่อน เรื่องแรกมีจื้อเรื่องว่าอานันทเศรษฐี สอนลูกหื้อเป๋นคนตระหนี่ ต๋ายไปแล้วเกิดเป๋นมนุษย์อัปลักษณ์ เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ในกรุงสาวัตถี มีเศรษฐีคนนึ่ง จื้อว่าอานันทะ เขามีทรัพย์นักเถิง 80 โกฏ ญาติโยมว่าจะนักมอกใด 80 โกฏ หน่วยนับนี่คือหน่วย สิบ ร้อย พัน หมื่น แสน ล้าน นักกว่าล้านนี่ฮ้องโกฏ นักกว่าโกฏนี่เป๋นตื้อ หันก่อ อย่างพระเจ้าเก้าตื้อนี่นะ ศรัทธาญาติโยม เปิ้นจั้งตั้งจื้อเหมือนกั๋น พระเจ้าแสนล้านโกฏนี่นะ ญาติโยมเนาะ อันนี้เศรษฐีนี่ก็มีนักขนาด มี 80 โกฏ แต่ก็มีความตระหนี่ บ่มีจิตมีใจ๋ตี้จะหื้ออะหยังใผ เศรษฐีจะหื้อหมู่ญาติตี้ทำงานกับตั๋วเองนั่นน่ะ มาประชุมกั๋นทุกเกิ่งเดือน แล้วเศรษฐีก็จะบอกจะสอน มูลสิริ ซึ่งเป๋นลูกบ่าว แล้วก็หมู่ญาติตังหลาย แล้วก็บอกว่าจะไปกึ๊ดว่า ทรัพย์จ๋ำนวน 80 โกฏเนี่ยมีนักนะ มี แต่ว่ามันมีบ่นัก ตี้จริงเนี่ยญาติโยม เศรษฐีเนี่ยมีเถิง 80 โกฏ แต่ไปบอกหื้อลูก แล้วก็บอกหื้อบริวารว่ามีเพียง 40 โกฏเต้าอั้น นั่น แล้วก็สอนลูกสอนหลาน บอกว่าเจ้าเป๋นลูกของเฮา บ่ควรหื้อทรัพย์ตี้มีอยู่นั้นหมดไป ควรหาทรัพย์เพิ่มเข้ามาแถมใหม่หื้อนักขึ้นไป ถ้าว่าเจ้าใจ๊จ่ายไปครั้งนึ่ง แต่ละครั้งเนี่ย 1 กหาปณะ 1 กหาปณะ ทรัพย์ก็จะร่อยหรอลงไปจ๋นหมดจ๋นเสี้ยง เจ้าควรตี้จะนึกเถิงกำโบราณตี้เปิ้นสอนกั๋นต่อๆ กั๋นมาว่า ผู้ฉลาดพึงสังเกตความสิ้นไปของยาหยอดต๋า คือใจ๊แล้วก็ก้อยๆ หมดไป ก๋านก่อรังของตั๋วปวกทั้งหลายก้อยๆ สะสมดินจ๋นเกิดเป๋นจอมปวกใหญ่ แล้วก๋านรวบรวมน้ำหวานของหมู่บรรดา แมงผึ้งตังหลาย จ๋นเป๋นรังใหญ่ หื้อกำเนิดผึ้งมากมายอยู่ในรัง เมื่อหันความหมดไป แล้วก็ความมีนักขึ้นดังตี้ว่ามานี้ ก็ขอหื้อฮิหาเซาะมาเพิ่มเติม บ่ควรหื้อร่อยหลอลงไป นี่ เศรษฐีก็สอนลูกสอนหลานอย่างนี้ ตลอดเวลาตี้เป๋นผู้นำครอบครัว อนันตเศรษฐีบ่เกยบอกตี้ซ่อนทรัพย์ตึงห้าแห่งหื้อแก่ลูกเลย เพราะว่าบ่ไว้ใจ๋ลูก แล้วก็ความหวงแหนในทรัพย์ จิตใจ๋ของเขานั้นถูกมลทินครอบงำ คือความตระหนี่นั้นรุมเร้า เมื่อเศรษฐีต๋ายไปแล้ว ก็ไปเกิดในต๊องของคนจัณฑาล เกิดในต๊องของนางจัณฑาลในหมู่บ้านของคนจัณฑาล ญาติโยมตังหลาย วรรณะในอินเดียเนี่ย เปิ้นจะถือกั๋นอยู่สี่วรรณะ กษัตริย์ พราหมณ์ แพศย์ ศูทร แล้วก็ถ้าสมมุติว่าแพศย์ไปแต่งงานกับวรรณะพราหมณ์ ลูกออกมา เปิ้นก็ฮ้องเป๋นวรรณะจัณฑาล เปิ้นบ่นับเข้าอยู่ในสี่วรรณะนี้นะ อันนี้ถือว่าเป๋นวรรณะตี้จั๊นต่ำตี้สุดของวรรณะในอินเดีย บ่าเดี่ยวนี้เขาก็ยังแบ่งกั๋นอยู่นะ สมัยโบราณเปิ้นก็แบ่งกั๋นอย่างนั้น พระพุทธเจ้าตี้พระองค์เป๋นวรรณะกษัตริย์ แล้วพระองค์ก็มาบรรพชามาบวชสละ ก็เวลาตี้พระองค์เสด็จไปตี้ไหน หมู่บรรดาเจ้าลัทธิหรือว่าหมู่วรรณะอื่นๆ ก็จ้างถามเหมือนกั๋น ต้านวรรณะไหน พระพุทธเจ้าเปิ้นบ่มีวรรณะนะ ศรัทธาญาติโยมนี่ อันนี้ก็เหมือนกั๋น เศรษฐีนี่มีความตระหนี่ ต๋ายไปแล้ว โอ้ ไปเกิดในต๊องของนางคนจัณฑาลอยู่ในหมู่บ้าน เป๋นหมู่บ้านเลย หมู่บ้านคนจัณฑาลนี่ พระเจ้าปเสนทิโกศลก็ฮู้ข่าวว่าอนันตเศรษฐีต๋ายไปแล้ว ก็สถาปนาลูกบ่าวก็คือมูลสิริผู้เป๋นลูกหื้อเป๋นเศรษฐีแตนป้อ ในสมัยพุทธกาลนี่นะ ศรัทธาญาติโยม ต๋ำแหน่งเศรษฐีนี่ต้องพญาเจ้าเมืองแต่งตั้งหื้อก่อนนะ เปิ้นมีก๋านแต่งตั้งหื้อหรอก ต๋ำแหน่งเศรษฐีนี่ นับตั้งแต่อนันตเศรษฐีต๋ายไปแล้วก็ไปเกิดในต๊องของนางจัณฑาลในหมู่บ้านของคนจัณฑาล ก็อยู่ในต๊องแม่ คนในหมู่บ้านนั้นก็ปากั๋นเดือดร้อน ออกฮับจ้างก็บ่ได้ก้าจ้าง แล้วก็บ่มีใผจะจ้าง อาหารตี้เอามาเลี้ยงครอบครัวก็ขาดแคลนโด ขนาดไปอยู่ในต๊องก็ยังปาเปิ้นตุ๊กข์ ยังบ่ตันได้เกิดเตื้อนะนี่ โอ้ คนตระหนี่นี่ ไปอยู่ในต๊องนี่ ปาหื้อคนในหมู่บ้านเดือดร้อน หัวหน้าคนจัณฑาลก็ประชุมกั๋น แล้วก็บอกว่า เออ ในหมู่บ้านของเฮานี่ บ่เกยมีอย่างอี้มาก่อน กู้เตื้อไปเซาะฮับจ้าง คนตังหลายก็จ้าง ข้าวก็บ่ได้อดอยากอย่างนี้ ข้าวน้ำสมบูรณ์อยู่ มีกิ๋นมีใจ๊ เอ หมู่บ้านของเฮานี่ คงต้องมีกาลกณีอยู่แน่ๆ นะ แล้วก็จัดก๋านหื้อจกเบอร์ เสี่ยงหาคนกาลกิณี ปรากฏว่าแม่ของทารกน้อยตี้เป๋นเศรษฐี อนันตเศรษฐีนี่ จกเบอร์ได้กู้เตื้อ จกครั้งแรก จับฉลากครั้งแรก ก็ยังบ่แล้วใจ๋ จับฉลากครั้งตี้สอง จับไปจับมา โอ้ จับได้ฉลาก จ๋ำเป๋นต้องโดนขับไล่ออกจากหมู่บ้าน นางคนนี้ลูนี่ ตั้งต๊องมาลูนี่ เป๋นกาลกิณีนี่ เออ ศรัทธาญาติโยม นอกจากจะหื้อคนในหมู่บ้านเดือดร้อนแล้ว ก็ยังหื้อแม่ตั๋วเก่าเดือดร้อนแถมเนาะ อยู่ในต๊องก็โดนคนตังหลายไล่ออกจากหมู่บ้านไป ผู้เป๋นมารดาคือแม่ก็ต้องประสบกับความตุ๊กข์ยากลำบาก แอ่วขอทานนะ ขอเปิ้นกิ๋นอดๆ อยากๆ จ๋นเถิงวันตี้เกิด อานันทะเศรษฐีผู้มีความตระหนี่ เกิดออกมาก็มีหน้าต๋าน่าเกลียดน่ากลัวเนาะ ตึงมือตึงเท้าตึงต๋าตึงหูตึงจมูกตึงปาก บ่ได้อยู่ในต๋ำแหน่งเดียวกั๋น บ่ได้อยู่ในต๋ำแหน่งตี้คนอื่นเปิ้นมี ผิดตี้ผิดตางไปหมดนะ ทารกน้อยคนนี้ก็มีรูปร่างพิกลพิการ ผ่อแล้วก็เหมือนปีศาจ แม่ก็ยังบ่ทิ้งลูกนะ ฮักลูก เลี้ยงลูก แม้ตั๋วเองจะหากิ๋นลำบาก เซาะหากิ๋นฝืดเคือง วันไหนตี้เธอเอาลูกไปขอทาน หรือว่าไปฮับจ้างทำงาน ก็บ่มีใผหื้อตาน บ่มีใผจ้าง เธอก็จะต้องละลูกไว้ในบ้านคนเดียว เถิงจะได้ก้าจ้าง แล้วคนอื่นเถิงจะจ้าง ทีนี้เมื่อลูกใหญ่ขึ้นมา ปอตี้จะขอทานได้แล้ว ผู้เป๋นแม่นี่ก็เลย โอ้ ตัดสินใจ๋ บ่าเดี่ยวนี้ลูกก็จ้วยเหลือตั๋วเองได้แล้ว บ่ตุ๊กข์ยากลำบาก ก็เลยตัดสินใจ๋ทิ้งลูกไปนะ โดยก๋านส่งกระเบื้องสำหรับขอทานหื้อลูก คนขอทานสมัยโบราณนี่เปิ้นจะมีถ้วยกระเบื้อง ประจ๋ำต๋ำแหน่งโล ของใผของมัน ผู้เป๋นแม่นี่ก็เอากระเบื้องสำหรับขอทานนี่เอาหื้อลูก แล้วก็บอกว่า ลูก เพราะตั๋วเจ้าเนี่ยนะ ปาแม่ลำบาก บ่าเดี่ยวนี้แม่บ่อาจจะเลี้ยงเจ้าได้แถมแล้ว ในกรุงสาวัตถีปู้นนี่ มีคนจ๋ำนวนนัก เปิ้นตั้งโรงทานเลี้ยงคนก๋ำพร้า คนพเนจร คนตี้เดินทางไปมา หื้อตั๋วเจ้านี่ไปเข้าแถว ขอทานตี้เปิ้นแจกทานหั้นเต๊อะเน่อ เปื้อจะเลี้ยงชีวิตเต๊อะลูก ปู้น ตี้เมืองสาวัตถีปู้น มีก้าคนใจ๋บุญ หื้อเธอหื้อลูกเนี่ยไปเข้าแถวฮับแจกทานกับเปิ้นเต๊อะ เสร็จเรียบร้อย ผู้เป๋นแม่ก็ละทิ้งลูกไปแบบน้ำต๋า ทิ้งแบบน้ำต๋า ขออภัย จ๋ำเป๋นต้องละนะ ศรัทธาญาติโยม ก็มาอั้นจะลำบากตึงสอง เด็กน้อยคนนี้ก็ถือถ้วยกระเบื้องไปแอ่วขอทานไปต๋ามตี้ต่างๆ ดำรงชีวิตอยู่ได้ มอกปอตี้จะประทังชีวิตได้ จ๋นมาเถิงวันนึ่ง ท่านผู้ฟัง เด็กน้อยคนนี้ก็เดินทางไปเถิงบ้านของอานันทเศรษฐี ก็คือบ้านเก่าตั๋วเองนั่นแหละ หันบ้านแล้วก็นึกจาติเก่าหนหลังได้ว่า เออ บ้านหลังนี้เกยเป๋นบ้านของเฮา เฮาเกยเป๋นเจ้าของบ้าน เฮาเกยเป๋นเศรษฐีเจ้าของบ้านหลังนี้ เฮามีทรัพย์นัก เสร็จแล้วก็เดินแวดบ้าน เดินผ่านประตู๋ เข้าไปในบ้านก็เกิดความคุ้นเคย ไปปะใส่ลูกบ่าวก็คือมูลสิริอันเป๋นเศรษฐีปัจจุบัน เดินสวนออกมา มูลเศรษฐีหันแล้วก็ตกใจ๋ ฮ้องคนในบ้านมาผ่อว่าละอ่อนแปลกประหลาด มาผ่อคนแปลกประหลาดน่าหวาดกั๋ว คนตังหลายก็ปากั๋นตกใจ๋ ปากั๋นขับไล่ออกจากบ้านไป เมื่อละอ่อนคนนี้เดินออกไป บ่เมินบ่นานเขาก็โล่นตวย ไล่เฆี่ยนไล่บุบ บุบเฆี่ยนโล่นตวยก็บุบไปตวย เสร็จเรียบร้อยไปเถิงตั๋ว ปากั๋นยับละอ่อนคนนี้ โจ้งไว้ตี้ก๋องขยะ ขณะนั้นท่านผู้ฟัง พระพุทธเจ้าเปิ้นก็เสด็จมาพร้อมกับพระอานนท์ปอดี พระพุทธเจ้าเปิ้นทอดพระเนตรหันใส่ละอ่อนน้อยนั้นนอนตี้ก๋องขยะ แล้วพระองค์ก็ตรัสหื้อพระอานนท์ ไปเจิญมูลเศรษฐีออกมาปบพระพุทธเจ้า พระอานนท์ก็ไปฮ้องต้านมูลเศรษฐีออกมา ก็มาปบพระพุทธเจ้า มูลเศรษฐีพร้อมกับคนตังหลาย ก็มาปะพระพุทธเจ้า คนตังหลายก็มาห้อมล้อมแล้วก็มาดู มูลสิริเศรษฐีก็มาเข้าเฝ้าพุทธเจ้า พระองค์ก็ตรัสถามว่า ต้านเศรษฐี ต้านฮู้จักละอ่อนน้อยคนนี้ก่อ มูลเศรษฐีก็กราบทูลพระพุทธเจ้าว่า หม่อมฉันบ่ฮู้จักเลย พุทธองค์ก็ทรงตรัสว่า เด็กน้อยคนนี้นา ก็คืออนันตเศรษฐีผู้เป๋นบิดาของต้านเน่อ มูลสิริเศรษฐีบ่เจื้อ พระพุทธเจ้าพระองค์ก็ตรัสว่า บัดนี้ต้านฮู้ตี้ซ่อนขุมทรัพย์ไว้นา ป้อของต้านเนี่ยยังบ่ได้บอกใผก่อนต๋ายนะ เปิ้นบอกแล้วกา มูลสิริเศรษฐีก็ว่า ก็ยังบ่ได้บอกนะ บ่ได้บอกหื้อใผเก่าอะ พุทธองค์ก็ตรัสว่า อาตมาเนี่ยจะถามเถิงตี้ซ่อนขุมทรัพย์จากเด็กน้อยคนนี้ เมื่อได้รับคำตอบแล้ว ก็ขอหื้อต้านเนี่ยไปต๋ามจุดตี้เด็กน้อยคนนี้บอก แล้วก็ขุดผ่อเน่อ เสร็จเรียบร้อย พระพุทธเจ้าพระองค์ก็ตรัสแก่เด็กน้อยคนนี้ว่า เออ ต้านเศรษฐี ต้านจงบอกตี้ซ่อนขุมทรัพย์หื้อแก่ลูกของต้านไปเต๊อะ เด็กน้อยคนนั้นก็ทูลบอกตี้ซ่อนขุมทรัพย์หื้อกับพระพุทธเจ้า แล้วก็มูลเศรษฐีได้ฟังได้ฮู้ เศรษฐีก็เอาคนไปขุดต๋ามจุดตี้เด็กน้อยคนนี้บอก แม่นแต๊ญาติโยม มีตี้หั้นแต๊ ก็ขนเอาสมบัติมาตี้บ้าน เสร็จเรียบร้อยก็หื้อหมู่ญาติตังหลายเนี่ย อุปถัมภ์ดูแลเด็กน้อยนี่อย่างดี มูลเศรษฐีพร้อมกับหมู่ญาติ แล้วก็คนในบ้านต่างก็ปากั๋นเข้าเถิงพระพุทธเจ้าเป๋นสรณะ แล้วองค์พระสัมมาสัมพุทธเจ้า พุทธองค์ก็ทรงตรัสว่า คนพาลย่อมเดือดร้อนว่า เฮามีบุตร เฮามีทรัพย์ แต๊จริง ตั๋วของตนเองก็บ่มีอะหยัง คือบ่มีอะหยังอะหยังจะจ้วยต้านทานตุ๊กข์ได้ ตี้จะมาเถิงตั๋ว บุตรและทรัพย์จะมีแต่ตี้ไหน คติกำสอนในเรื่องนี้ก็ได้คติว่า ลูกหลานและทรัพย์สินของคนพาล จ้วยบรรเทาทุกข์ในโลกนี้บ่ได้ จ้วยยับยั้งตุ๊กข์ในโลกหน้าก็บ่ได้ ศรัทธาญาติโยมต้านสาธุชนนะ อันนี้ปรากฏในชาดกเหมือนกั๋น เอ้า แถมเรื่องนึ่ง มานพผู้โง่เขลา หลงมนทะนงตนเองว่าฮู้เต้ากับอาจ๋ารย์ นั่น เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ว่า ในอดีตกาล โพธิสัตว์เจ้าของเฮาเกิดในตระกูลพราหมณ์ เจริญเติบโตมาแล้วก็ไปเฮียนพระเวท ซึ่งเป๋นศาสตร์ตังพราหมณ์ ต่อมาก็ได้เป๋นอาจ๋ารย์สอนมนต์พระเวทแก่มานพตังหลาย 500 คน เมื่อใก้เฮียนจบแล้ว หมู่มานพก็มาทดสอบความฮู้ ทดสอบวิชาตี้ตั๋วเองได้เฮียนมา ตี้อาจ๋ารย์ได้สอนหื้อเขา หมู่มานพตังหลายก็เกิดความมานะถือตั๋วกั๋นว่า อาจ๋ารย์ฮู้อะหยัง หมู่เฮาก็ฮู้สิ่งนั้น อาจ๋ารย์กับหมู่เฮาก็มีความฮู้บ่แตกต่างกั๋นเต้าๆ กั๋นนะ ก็เลยจวนกั๋นเข้าไปหาอาจ๋ารย์ แล้วก็บ่ได้ปฏิบัติ บ่ได้อุปัฏฐาก บ่ได้ปู๋จาครูเหมือนเก่า บ่ได้ทำหน้าตี้เหมือนเดิม วันนึ่งโพธิสัตว์เจ้าผู้เป๋นอาจ๋ารย์ นั่งอยู่ตี้ปื๊นเก๊าไม้บ่ตัน ไม้บ่าตันคือไม้พุทรา พุทราคือมะตัน หมู่มานพผ่านมาหันใส่อาจ๋ารย์ นั่งอยู่ปื๊นเก๊าบ่าตัน หมู่มานพเหล่านั้นก็มาดูหมิ่นอาจ๋ารย์ เดินเข้าไปใก้ๆ ใจ๊เล็บนี่นะ เคาะๆ ไปตี้ต้นบ่าตัน แล้วก็บอกว่า ต้นไม้ต้นนี้บ่มีแก่น อาจ๋ารย์ฮู้ทันทีว่า ก่ำลังถูกลูกศิษย์ดูหมิ่นตนเอง ก็เลยบอกว่า อันนี้พวกเธอ เฮาขอถามพวกเธอ ถามปัญหาสักข้อนึ่ง หมู่มานพดีใจ๋ แล้วก็บอกว่า ถามมาเลยอาจ๋ารย์ หมู่เฮามั่นใจ๋ว่าจะตอบได้แน่นอน อาจ๋ารย์ก็ถามว่า กาลเวลาย่อมกลืนกิ๋นสัตว์ทั้งปวง พร้อมทั้งตั๋วเองตวย ผู้ใดกิ๋นกาลเวลาได้ ผู้นั้นจื้อว่าเผาตัณหาตี้เผาพวกสัตว์ได้แล้ว คือเวลา ก๋านเวลาตี้ผ่านไปก็ได้ย่ำยีไว แล้วก็ความบ่มีโรคของสัตว์ตังหลายไปตวย สัตว์ตังหลายก็เลยแก่ชราแล้วก็เจ็บป่วย นอกจากนี้ก๋านเวลาแต่ละขณะก็ย่อมบ่ป๊นไปตวย ยังกาลเวลาอย่างปัจจุบันนี้ หมู่มานพฟังกำถามแล้ว บ่มีใผตอบได้ หรือว่าบ่มีใผอธิบายอะหยังได้เลย ปากั๋นนิ่ง นั่งนิ่ง พับต๋ายิบยิบ อาจ๋ารย์ก็บอกว่า พวกเธออย่าคิดว่าปัญหานี้มีอยู่ในพระเวททั้งสาม บ่ได้มีในคัมภีร์ตี้พวกเธอเขาเฮียน พวกเธอตังหลายกึ๊ดว่าฮู้เต้าๆ กับอาจ๋ารย์ เปรียบตั๋วอาจ๋ารย์เหมือนต้นบ่าตัน ต้นพุทรานี้ แต๊จริงพวกเธอยังบ่ฮู้อะหยัง แถมจ๋ำนวนนัก แถมนักมากมาย พวกเธอจงไปจ้วยกั๋นแก้ปัญหานี้ อาจ๋ารย์หื้อเวลา 7 วันเน่อ ไปจ้วยกั๋นแก้ปัญหา มานพเหล่านั้นก็ปีกไปตี้พักของตน จ้วยกั๋นกึ๊ดแก้ปัญหา 7 วัน ก็บ่หันลู่ตางตี้จะแก้ปัญหาได้ ในวันตี้ 7 ก็ปากั๋นเข้ามาหาอาจ๋ารย์ มาไหว้แล้วก็นั่งลง ถาม อาจ๋ารย์ก็ถามว่า เป๋นใด หน้าจื้นต๋าบาน ฮู้กำตอบแล้วก่อ หมู่มานพตังหลายก็ตอบว่า ยังบ่ฮู้เตื้อครับ อาจ๋ารย์ก็เลยตำหนิหมู่มานพลูกศิษย์ว่า หัวของนรชนปรากฏมีเป๋นจ๋ำนวนนัก บนหัวมีผมหนาปกคลุมอยู่เถิงคอ แต่มีแค่บางคนเต้าอั้นตี้มีหู หมายเถิงปัญญานั่นน่ะ ศรัทธาญาติโยม อาจ๋ารย์เปิ้นก็อธิบายเพิ่มเติมว่า พวกเธอนี่ช่างเป๋นคนตี้โง่เขลา มีแต่ช่องหู บ่มีปัญญา จากนั้นอาจ๋ารย์ก็เฉลยปัญหาว่า ผู้ตี้กิ๋นกาละเวลาและเผาตัณหาได้ คือพระอรหันต์ขีณาสพ เพราะท่านฆ่ากาลตี้จะปฏิสนธิต่อไปโดยอริยมรรค และท่านเผาตัณหาหื้อเป๋นไปด้วยเถ้าถ่านคือญาณ หมู่มานพต่างก็ยอมรับเป๋นเสียงเดียวกั๋นว่า โอ้ อาจ๋ารย์ของเฮานี่เก่ง เป๋นผู้ตี้ยิ่งใหญ่น่าอัศจรรย์ ต่างก็มาขอขมาขอโต้ษ จากนั้นก็หมดความเย่อหยิ่ง แล้วก็ปรนนิบัติอาจ๋ารย์ต๋ามเดิม เรื่องนี้ปรากฏในชาดก มูลปริยายชาดก นะ ทุกกนิกาย ปรากฏเป๋นคติคำสอนว่า วิชาความฮู้ตี้ฮ่ำเฮียนมา ทำหื้อเคารพอาจ๋ารย์นักขึ้นก็ได้ ดูหมิ่นอาจ๋ารย์นักขึ้นก็ได้ นั่น ศรัทธาญาติโยม เอ้า ต่อมาเป๋นเรื่องสุดท้าย ถ้ามีเวลาปอก็เล่าต่อแถมเนาะ คงจะได้สี่เรื่องเต้าอั้นน่ะนะ ผ่อเวลาแล้วบ่าเดี่ยวนี้ 3 โมงเกิ่ง บ่าย 3 กับ 33 นาที เรื่องตี้สามสำหรับวันนี้ มีจื้อเรื่องว่า มานพจาวกาสิกะ เฮียนศิลปวิทยาเปื้อฆ่าตั๋วเอง เฮียนอย่างใด เฮียนไปฆ่าตั๋วเอง เอ้า ก็ลองฟังกั๋นผ่อเนาะ อดีตกาลโพธิสัตว์เจ้าของเฮาเกิดในตระกูลนายหัตถาจารย์ นายหัตถาจารย์นี่แปลว่าควาญจ๊างนั่นเองนะ ญาติโยม หัตถาจารย์เนี่ย อาจ๋ารย์ของจ๊าง หมอจ๊าง หรือว่าควาญจ๊าง เป๋นความหมายของกำว่านายหัตถาจารย์ โพธิสัตว์เจ้าเปิ้นเกิดในตระกูลของนายหัตถาจารย์ เจริญเติบโตมาแล้วก็มาเฮียนวิชาก๋านฝึกจ๊าง แล้วก็ไปฮับราชก๋านในราชสำนักของพญาเจ้าเมืองพระเจ้ากาสี ต่อมามีมานพจาวกาสิกะอยู่ในแคว้นกาสี มาขอเฮียนวิชาฝึกจ๊างกับโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็สอนหื้อโดยตี้บ่ปิดบังวิชา โดยตี้บ่หวงแหนบ่กั๊กไว้อันใด เมื่อเขาเฮียนจบแล้ว ก็อู้กับอาจ๋ารย์ว่าใค่เข้าฮับราชก๋านเหมือนอย่างอาจ๋ารย์ อาจ๋ารย์ก็ฮับว่า โอ้ ดี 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 แล้วอาจ๋ารย์ก็เอาตั๋วไปฝากกับพญาเจ้าเมืองหื้อเขาได้ฮับราชก๋าน ต่อมาอาจ๋ารย์ก็เข้าเฝ้ากราบทูลว่า ข้าแด่มหาราชเจ้า ศิษย์ของข้าพระองค์มีความปรารถนาจะมาฮับราชก๋านสนองพระเดชพระคุณ พญาเจ้าเมืองก็ โอ้ เป๋นลูกศิษย์ของอาจ๋ารย์กา ถูกต้องแล้ว พญาเจ้าเมืองก็อนุญาตว่า โอ้ ดีแล้ว ดีแล้ว ก็หื้อเขามาฮับราชก๋านในวังเลย อาจ๋ารย์ก็ทูลว่า ขอหื้อพระองค์โปรดตั้งเบี้ยหวัดหื้อแก่เขาตวย เนี่ย พญาเจ้าเมืองก็เสนอว่า เอาอย่างอี้ อันนี้เขาเป๋นศิษย์ของต้านเนาะ ถ้าศิษย์ของต้านเนี่ย ได้เงินเต้ากับต้านนี่คงจะบ่สมควรจะเสมอกั๋นเกินไป อันนี้มาฮับราชก๋านใหม่ ก่ำลังทำงานใหม่ ตั๋วเฮาก็จะตั้งเบี้ยหวัด มอบเงินหื้อเขาน้อยกว่าต้านอาจ๋ารย์ เอาเป๋นว่าหื้อเกิ่งนึ่งของอาจ๋ารย์เนาะ อาจ๋ารย์ได้ 100 ก็หื้อลูกศิษย์ได้ 50 ก่อนเนาะ โพธิสัตว์เจ้าผู้เป๋นอาจ๋ารย์ ก็นำความนี้ไปบอกแก่มานพอันเป๋นลูกศิษย์ เมื่อลูกศิษย์ได้ฟังอย่างอั้นก็บอกว่า อาจ๋ารย์ ผมก็ฮู้เต้าๆ กับอาจ๋ารย์น่ะ เป๋นจาใดได้เงินบ่เต้ากั๋น นะ ผมก็ฮับราชก๋าน ถ้าบ่ได้เท่าเทียมกั๋น ผมก็จะบ่ขอฮับต๋ำแหน่งนี้ นั่น ศรัทธาญาติโยม อาจ๋ารย์ก็ไปเข้าเฝ้ากราบทูลพระราชาแถม พระราชาก็ตรัสว่า โอ้ ถ้าเขาแสดงศิลปวิทยาสามารถบังคับจ๊างหื้อมีฝีมือเต้ากับอาจ๋ารย์ได้นี่ ลองแสดงฝีมือออกมากะ ถ้าเขาสามารถแสดงฝีมือมาเท่าเทียมกับอาจ๋ารย์ ก็คงจ๋ำเป๋นจะต้องมอบรางวัลหื้อเต้ากั๋น เอ้า ลองแสดงความสามารถมาผ่อ นี่ อาจ๋ารย์ก็ได้บอกเรื่องราวนี้หื้อกับลูกศิษย์ ต๋ามตี้พญาเจ้าเมืองได้บอกว่าหื้อต้องแสดงความสามารถออกมา มานพลูกศิษย์นี่ก็ตกลง แล้วก็ก๋ำหนดวันตี้จะแสดงฝีมือ แล้วก็ไปกราบทูลหื้อพญาเจ้าเมืองทรงทราบ พญาเจ้าเมืองพระองค์ก็ทรงตรัสหื้อเจ้าหน้าตี้ก๋ำหนดวันเวลา แล้วก็ตี๋ก๋องฮ้องกล่าวประกาศเอิ้นคนตังหลายทั่วพระนครว่า เอ้า วันพูกนี้แล้ว วันพูกนี้เน่อ นี่นะ อาจ๋ารย์ผู้ชำนาญในก๋านฝึกจ๊างกับลูกศิษย์จะมาประลองความฮู้กั๋นตี้ลานหลวง มาแข่งความสามารถกั๋น ผู้ใดต้องก๋านจะชม ผู้ใดต้องก๋านจะดูก็เจิญไปตี้พระลานหลวงในพระราชวังเน่อ อี้ลอ โต้ คนตังหลายได้ยินอย่างอั้นปากั๋นตื่นตั๋ว หอบลูกจูงหลานเกียมครัวกั๋น พ่องก็เอาสาดไปปู พ่องก็เปิ้นว่าวันพูกนี่ขวายๆ กั๋น พ่องไปตี 4 กั๋วบ่ได้อยู่หน้าเนาะ เอ้า คืนนั้นก่อนวันประลองฝีมือ อาจ๋ารย์กึ๊ดว่า เออ เฮาสอนวิชาหื้อแก่ลูกศิษย์คนนี้หมดแล้ว เขาก็ฮู้เต้าตี้เฮาสอน แต่ยังบ่ฮู้วิธีกึ๊ดต่อยอดความฮู้ตี้มีอยู่ จากนั้นอาจ๋ารย์ก็เอาจ๊างตั๋วนึ่งมาฝึก แน่ แล้วก็ทำตรงกั๋นข้ามกับกำสั่ง ยกตั๋วอย่าง สั่งหื้อเดินหน้าก็ถอยหลัง สั่งหื้อถอยหลังก็เดินหน้า แน่ สั่งหมอบก็ลุกขึ้น สั่งลุกก็หมอบลง นี่นะ สั่งหื้อเอางวงไปจับของ สั่งหื้อเอางวงวางลง เนี่ย ถ้าสั่งว่าหื้อจับ เป๋นว่าเอาวางเหีย นะ ถ้าสั่งบอกว่าเดินหน้า เป๋นว่าถอยหลังเหีย ถ้าสั่งว่าเดินถอยหลัง ก็เป๋นว่าเดินหน้าเหีย เนี่ย คือตรงกั๋นข้ามตี้สอนหมดเลยอะ มานพลูกศิษย์นี่คงจะกึ๊ดบ่เถิงอะเนาะ เพราะเฮียนเฉพาะกำสั่งเดินหน้า นี่ ตกวันประลองฝีมือเมื่อเจ๊านั้น อาจ๋ารย์ก็เลือกเอาจ๊างตี้ได้ฝึกไว้เนี่ย ไปตี้พระลานหลวง ส่วนมานพผู้เป๋นลูกศิษย์ ก็เลือกเอาจ๊างตี้ตั๋วเองถูกใจ๋ ตั๋วเองฝึกได้ดีตี้สุด ถือว่าสุดยอดละ จ๊างตั๋วนี้ ได้อยู่ได้ฝึกมาตลอด เชี่ยวชาญแล้ว เกยแล้ว เชื่องแล้ว นี่นะ กำเถิงวันมา เถิงเวลามา พระราชากับประชาชนก็มาปะโต้มืดฟ้ามัวดิน นะ มาพร้อมกั๋น ตึงอาจ๋ารย์ตึงลูกศิษย์ ต่างก็หื้อจ๊างทำต๋ามกำสั่งได้เหมือนกั๋น เดินหน้าถอยหลังได้เหมือนกั๋น มาเถิงสุดท้ายนี่ ญาติโยม ต๋อนสุดท้ายอาจ๋ารย์ก็หื้อกำสั่งหื้อจ๊างทำตรงกั๋นข้ามกับกำสั่งตี้เกยทำ สั่งหื้อเดินไป จ๊างถอยหลัง มานพนี่บ่อาจจะสั่งหื้อจ๊างทำอย่างนั้นได้ เฮ้อ คนตังหลายหันก็ปากั๋นหัวเราะชอบใจ๋ตี้มานพลูกศิษย์นี่ทำบ่ได้อย่างอาจ๋ารย์ ปากั๋นติเตียนว่า เออ อันนี้ลูกศิษย์เลว กึ๊ดบ่ดีกับอาจ๋ารย์ตั๋วเองโดยตี้บ่ประมาณตั๋ว ทำตั๋วตี๋เสมอ เสร็จเรียบร้อย คนตังหลายก็ปากั๋นเอาก้อนหินก้อนดิน เอาไม้ขว้างมานพนี่ ล่นหัวซุกหัวซุนไปปู๊น ได้ฮับความอับอายขายหน้า โพธิสัตว์เจ้าผู้เป๋นอาจ๋ารย์ก็ลงจากหลังจ๊าง แล้วก็ถวายบังคมพระราชากราบทูลว่า ข้าแด่มหาราชเจ้า บุคคลย่อมเฮียนศิลปวิทยาเปื้อความสุขของตน แต่บุคคลบางคนฮู้ศิลปวิทยา กลับนำความฮู้นั้นมาเอาความพินาศมาสู่ตน เป๋นดุจรองเท้าตี้ทำบ่ดี รองเท้าตี้ทำบ่ดี ขอโต้ษญาติโยม คือเกิบขบตี๋นนะ ใส่แล้วมันขบตี๋นอยู่หั้นเนี่ย ใหญ่กกเนี่ยกะเนาะ ศรัทธาญาติโยมเฮ้ย เสร็จเรียบร้อย โพธิสัตว์เจ้าก็กล่าวว่า รองเท้าตี้คนซื้อมาเปื้อความสบายเท้า แต่กลับนำความตุ๊กข์มาสู่เจ้าของ เมื่อรองเท้านั้นถูกความฮ้อนหรือว่าความอับชื้น หรือก๋านเสียดสี กลับรองเท้านั้นกัดเท้าของคนนั้นและฉันใด ผู้ใดเกิดในตระกูลต่ำ บ่ใจ้อารยชน บ่มีหิริโอตตัปปะ เถิงจะเฮียนศิลปวิทยาจากสำนักอาจ๋ารย์แล้ว ผู้นั้นย่อมฆ่าตั๋วเองด้วยศิลปวิทยานั้น ตี้ได้ฮ่ำเฮียนมานั้น บุคคลตี้เป๋นบัณฑิตพึงกตัญญูต่ออาจ๋ารย์ บุคคลตี้บ่ใจ้บัณฑิต เปรียบเสมือนรองเท้าตี้ทำบ่ดี พญาเจ้าเมืองได้ฟังอาจ๋ารย์โพธิสัตว์เจ้าเสร็จเรียบร้อยแล้ว ก็ประทานยศหื้อแก่อาจ๋ารย์โพธิสัตว์เจ้า เรื่องนี้ปรากฏในชาดกตี้จื้อว่า อุปาหนชาดก ได้คติสอนใจ๋ว่า รองเท้าตี้เลือกบ่ดี ใส่แล้วกัดเท้า ศิลปะวิทยาตี้เฮียนบ่ดี ฮู้แล้วก็กัดคนตี้เฮียนนั้น นั่น ท่านผู้ฟัง คงจะเอาไว้เต้าอี้เนาะ เพราะบ่าเดี่ยวนี้ 3 โมง 45 แล้ว เฮาก็ก้อยไปฟังกั๋นแถมกำก็ปู้นเน่อ จันทร์หน้าปู้นน่ะเนาะ ญาติโยม วันจันทร์หน้าปู้นน่ะ ต่อไปนี้ก็คงจะเป๋นก๋านได้อู้จ๋าประชาสัมพันธ์ เสร็จเรียบร้อยแล้วก็ก้อยมาเปิดสาย โทรหากั๋น อู้จ๋าแจ้งผลก๋านฮับฟังเนาะ ประชาสัมพันธ์งานแรกก็วันตี้ 8 9 10 11 12 8 เถิง 12 เดือนธันวาคมเนาะ จะมีก๋านปฏิบัติธรรมเข้ากรรม ตี้ม่อนพระศรีสองเมือง ตี้ดอยนางแก้ว แล้วก็เมื่อวี่เมื่อวานเวลาเดียวกั๋นนี้ก็ฟังธรรม ฟังธรรมนะ ญาติโยมเนาะ ฟังธรรมก็เริ่มวันตี้ 8 ไป ภาคเจ๊าก็ 10 โมงเถิง 11 โมง ภาคบ่ายก็บ่าย 2 เถิงบ่าย 3 แล้วเวลาตี้เหลือนั้นลอ ทำอะหยัง ก็ญาติโยมก็ทยอยไปบรรจุวัตถุมงคล ไปบรรจุพระผง ไปบรรจุวัตถุมงคลต่างๆ เนาะ ไปเวลาใดก็ได้ ทยอยไปตั้งแต่ 8 โมงเถิง 5 โมงแลง ถ้าไปสุบตัดเปิ้นฟังธรรม เฮาก็ฟังธรรมเหียก่อน แล้วก็บรรจุ ถ้าไปภาคเจ๊า ถ้ากึ๊ดใจ๋จะไปภาคเจ๊าก็ไปเลี้ยงภัตตาหารเพลพระคุณเจ้า ลวดห่อข้าวไปกิ๋นตวยกั๋นปู้นนะ กำว่าไปกิ๋นตวยกั๋นนี่ก็คือไปกลุ่มเดียวกั๋นก็กิ๋นตวยกั๋นนั่นนะ เฮาบ่ได้ไปกิ๋นกับคนอื่นอะ กิ๋นตวยกั๋นเนี่ย เฮาไปกั๋นสามคน เฮาก็กิ๋นกั๋นสามคนนะ ญาติโยมตังหลาย นี่ กำว่ากิ๋นตวยกั๋นนี่คืออย่างนี้เนาะ ก็ขอเจริญปอนเน่อ วันตี้ 8 เถิงวันตี้ 12 เดือนธันวาคม วันตี้ 8 นี่เป๋นวันหยังอี้เนาะ วันตี้ 8 นี่เป๋นวันปุ๊ดเนาะ วันตี้ 9 เป๋นวันผัด 10 วันศุกร์ 11 วันเสาร์ แล้วก็เปิ้นจะบรรจุพระบรมสารีริกธาตุในวันตี้ 12 ธันวาคม ญาติโยมไปช่วงบ่ายอี้นะ โอ้ ไปช่วงบ่ายไปสุบตัดเปิ้นฟังธรรม เฮาก็ฟังธรรมเหียก่อน ถ้าไปก่อนเวลานั้น ไปบ่ายโมงบ่าย 2 เฮาก็ไปบรรจุเอง เอาไปใส่โอ่งใส่หม้อ ถ้าเป๋นป้อจายก็ขึ้นไปบนปู้นเลย เอาไปใส่ด้วยมือตั๋วเอง ถ้าเป๋นแม่ญิงก็เอาใส่โอ่งใส่หม้อ เปิ้นตึงจัดสถานตี้เตรียมไว้หั้น เอาไปจ่อมจ่อมจ่อมนะ ถ้าบ่มีก็ไปปู๋จาเอาปู้น มีพระรอดพระคง เฮาก็ปู๋จาอย่างละสาม สาม สาม เพราะว่าพระธาตุนี่มีสามองค์ ดอยตุงมีสอง แล้วก็ดอยสุเตพมีนึ่งนะ เป๋นจาใดดอยตุงมีสอง ก็ดอยตุงเจียงฮายเปิ้นก็ตึงมีสององค์เนาะ ใผเกยไปแอ่วดอยตุงพ่อง ดอยตุงเปิ้นก็ตึงมีสอง ก็เลยได้แป๋งสององค์เนาะ เฮาจะเอาหยังไปบรรจุก็เกียมไป จ่อมจ่อมจ่อม มีสามองค์ สามหม้อนะ ถ้าไปวันตี้ 9 ก็เอาไป เมื่อเจ๊ากาเมื่อบ่าย ส่วนเมื่อคืนนี่กู้เตื้อเฮาเข้ากรรมนี่ เฮาจั่งไปตานไปทำบุญอะหยังไปเมื่อคืน เมื่อคืนนี่ตึก 5 โมงตอน ถ้าเลย 5 โมงไปแล้วก็บ่ต้องไปละเนาะ ก็ครูบาอาจ๋ารย์เปิ้นก็จะสวดมนต์ทำวัตรอะหยังปฏิบัติของเปิ้นไป ต๋ามกิจวัตรของพระสงฆ์ตังหลาย เมื่อเจ๊ามาเฮาก็สวดมนต์ตวยครูบาอาจ๋ารย์เวลาเดียวกั๋นนี้ ตี๋ 3 ตี๋ 4 อาตมาก็จะไปนอนปู๊น ตุ๊ลุงยองก็ไปนอนปู๊น ก็มอบหมายเมื่อเจ๊าตุ๊ลุงยองว่าไป ตี๋ 3 เถิงตี๋ 5 ตี๋ 5 อาตมาก็จะเข้าต่อ จ๋นเถิง 7 โมง 6 โมงก็ทำวัตรอะหยังต่อเนื่องไปเรื่อยๆ จ๋นเถิง 8 โมงก็มีก๋านอู้จ๋าประชาสัมพันธ์ ศรัทธาญาติโยมใผทยอยไปก็ไปอู้ไปจ๋า แล้วก็ได้ฮับความเมตต๋าจากคลื่น 104 นี่ เปิ้นจะไปเป๋นแม่ข่ายถ่ายทอดตี้หั้นตวย ตึงภาพและเสียงตลอดวันตี้ 8 เถิงวันตี้ 12 นะ อันนี้ต้านอาจ๋ารย์วิศวัตรเปิ้นแจ้งตะเจ๊า ก็กราบขอบพระคุณไว้ล่วงหน้า เถิงวันตี้ 12 นี่เปิ้นบรรจุนี่ บรรจุเวลาเตี้ยงป๋ายบ่ายโมงเน่อ ก็ฝากเจิญจวนศรัทธาญาติโยมเน่อ วันตี้ 12 เป๋นวันศีลตวย แต่เป๋นวันศีลออกวสา มีปัญหา เป๋นวันดีตวย วันตี้ 12 นี่ วันอมฤตโชค วันชัยโชคเนาะ เดือน 3 ขึ้น 8 ค่ำ นี่ญาติโยม เพราะว่าเดือน 3 นี่ เดือน 3 นี่เสียเสาร์กับพฤหัสเนาะ 3 7 11 อะ เนาะ ศรัทธาญาติโยม 20 60 เสียก๋านวันเดียว ก็ฝากเจิญจวนเนาะ ครูบาอาจ๋ารย์ก็ตี้เปิ้นเตสน์ออกในวิทยุเนี่ย เวลาบ่ายเนี่ย แล้วก็เวลาอื่นนี่ก็เดี๋ยวลองพิจารณาผ่อมกำ ทุกรูปนี่เปิ้นตอบฮับหมดแล้ว แล้วก็ญาติโยมตี้จะถวายก๋านเตสน์ ตี้เปิ้นเตสน์ตลอดพรรษา ก็อาตมาก็จะได้เจิญจวนญาติโยมต่อไป แล้วเฮาเอาไปตานหื้อเปิ้นปู๊นเลย ถ้าใผบ่ได้ไป ก็เดี๋ยวจะแจ้งเลขบัญชีของแต่ละต๋น ละต๋น ละต๋น ละต๋นไป วันก๋านต๋นไหน วันปุ๊ดต๋นไหน วันพฤหัสเป๋นใผ ญาติโยมก็แล้วแต่เจตนาทำบุญส่วนตั๋วครูบาอาจ๋ารย์แต่ละต๋นไปเลย แต่ว่าถ้าบ่ได้ไป ก็เดี๋ยวเฮาก็ได้รวบรวมกั๋น แล้วเอาไปตานหื้อเปิ้นตี้ม่อนพระศรีสองเมือง เปิ้นก็จะไปเตสน์ธรรมปู๊นนะ เมื่อวันภาคเจ๊า บ่าเดี่ยวนี้ลงเวลากั๋นได้หมดแล้ว แต่ละต๋น ต๋นนั้นฮับเมื่อเจ๊า ต๋นนั้นฮับเมื่อตอน เดี๋ยวนี้ลงตั๋วกั๋นหมดละ อาตมายังบ่ได้ทำตารางออกมาเตื้อ นะ ตี้เปิ้นเตสน์หื้อเฮาเนี่ย ญาติโยม ลูกพะเยาก็จะมา ลูกลำปางก็จะมา อี้เนาะ ก็ฝากเจิญจวนเนาะ ส่วนเมื่อคืนนะ ก็เอาพระคุณเจ้าตี้นอนอยู่หั้นนะ เปลี่ยนกั๋นอู้ ต๋นไหนชั่วโมง ชั่วโมง นี่ ทำวัตรเสร็จทุ่มเกิ่งกา 2 ทุ่มกา ก็ต๋นไหนชั่วโมง ชั่วโมงอู้กั๋นไป จ๋นเถิงฮอด 4 ทุ่มอี้นะ เนี่ย อันนี้ก็เจิญจวนเน่อ ญาติโยม เอาละเนาะ แถมงานนึ่งก็ปู๊น ปี๋หน้าปู๊นนะ ปี๋หน้าคือปี๋ 65 วันตี้ 9 มกราคม 2565 อันนี้ตางสถานี 104.50 เปิ้นจะทำบุญสถานีห้องส่งใหม่เนาะ ระบบใหม่ เปิ้นจะทำบุญสถานีตวย ก็ฝากเจิญจวนญาติโยมตังหลาย รายละเอียดก็จะมาแจ้งแถมกำ ญาติโยม ช่วงนี้ก็ล็อกวันเวลาไว้เนาะ ช่วงเจ๊าเปิ้นก็นิมนต์ครูบาอาจ๋ารย์เจริญพุทธมนต์ ช่วงบ่ายเปิ้นก็จะทำบุญก๋องทุนพัฒนาสถานีพระพุทธศาสนา ตี้ 104.5 เนาะ ตี้วัดฝายหิน วันตี้ 9 มกรา 2565 เนาะ เอ้า ปอสมควรแก่เวลา 0998366322 ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟังสนทนาเนาะ จะอู้จ๋าแจ้งมาอยู่ตี้ไหนตังใด ก็ตางห้วยตองสักนี่ก็แหมสักบึดนี่อาจจะปิดสถานีสักชั่วโมงเนาะ ถ้าจบธรรมะแล้วนะ เพราะว่าจะปรับปรุงหน้อยนะ ถ้าบัดนี้ก็อาจจะเป๋นวันพูก ถ้าวันนี้ตันก็วันนี้ ครับ อ๋อ ท่านโมคครับ จิงดาว อ้าว อาจารย์กฤษนะ ครับ ครับ อาจารย์เอนะครับ สาธุ ปางโมกข์ เชียงดาว อาจารย์กฤษ 0998366322 รับสาย เจริญปอน กราบไหว้สาเจ้า โทรจากแม่จงดี โอ้ โอ้ เสียงฮัลโหล เสียงหา อันเสียงต๋ามสายก็ว่าหาเสียงหุ้น อันเขาหาเสียงเจ้า ผ่านถนนบ้าน เออ จับปอดี เออ อันตี้อันแม่เก็บรวบรวมได้ 3,000 ป๋ายนั้น ได้ 3,500 แม่จะโอนหื้อต้านพระครูก่อนวันตี้ 8 อย่างใดกะ ปุ้น ถ้าเริ่มเข้า 1 ธันวาก็ก้อยว่ากั๋น 1 ธันวาก้อยว่ากั๋นเนาะ เดี๋ยวนี้มันไก๋อยู่ เพราะว่าแม่เขาจะไปวันตี้ 11 ก่อนเนี่ยเนาะ อ๋อ เปิดประเทศกั๋นไปหลายวันนะจ๊ะ แม่นน่ะ มันไก๋อยู่ ถ้า 1 ธันวาก็ก้อยว่ากั๋นเนาะ 1 ธันวาก็ว่ากั๋นเนาะ 1 ธันวา ไหว้สาเจ้า โมทนา ถ้า 1 ธันวานี่อาตมาจะเริ่มประชาสัมพันธ์สำหรับท่านตี้บ่ได้ไปเอกอะ แล้วก็รวบรวมกั๋นแล้วก็เอาเฉลี่ยถวายแต่ละต๋นหื้อเต้ากั๋นหมด เจริญปอน เจ้า สาเจ้า จากตี้ไหน แม่อวน สันก๋ำแพงเจ้า แม่อวน แม่อวน เจ้า 104 กะ 104 ฝายหินเนาะ เจ้า แม่นางอวน ร่องกองข้าวอะเนาะ เจ้า เออ อยู่ดีมีสุข เจริญปอน สายต่อไป เจริญปอน เจริญปอน ติดแล้ว เจ้า อ้าว ยายอวนว่าจะใด โอ้ บ้านเฮาไปเลย ได้ยินชัดเจนดีเลย เดี๋ยวเนี่ย ฟัง เจ้า ของป้อดมก้า ป้อดมอะ เจ้า ของอันนั้นของลุงดมนะ เออ เจ้า ลุงดมนี่หาแจ๋วก้า เจ้า แต่เดี๋ยว 4 โมงเปิ้นก็จะพักรายก๋านเข้าปกติของเปิ้น เจ้า ไหลไปศรีปันเงินหั้นเน่อ เจ้า ศรีปันเงิน 4 โมงเถิง 5 โมง แม่อวน กิติลังกา เอาแถม 4-5 นาที 0998366322 เอ๊ะ หมู่สายใต้นี่หยังดักปิ้งหา จอมตอง เวียงหนองล่อง บ้านโฮ่ง ดอยหล่อนี่ ดักแซ็บนี่ ฮะ วิทยุบ่ดังก็ว่าบ่ดัง วิทยุดัง ญาติโยมก็ดัก วิทยุดับ ญาติโยมก็เดือด ต๋อนนี้หื้อโทรมาก็บ่ใค่โทร เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุยอิ่นฟังอยู่นะเจ้า เจ้า ก๋านอุยอิ่น อยู่แผวสะเมิงปู้น เจ้า ท่านพระครูสอนนี่นะ โอ้ย ดีกู้อย่าง ถูกกู้อย่างเนาะ เออ ฟังไปตึงวัน ให้ลูกหลานได้ฟังอะ เอาอ่อนเขาบ่ใค่หุม เขาบ่ใค่ ฟังเนาะ เขาเมาเขี่ยเขี่ยหยาดหยาดโทรศัพท์ นี่ละ ของเล่นใหม่ แม่ละ โอ้ บางคนนี่ตึงนั่งงุ้มกะเขี่ยโทรศัพท์ ของเล่นใหม่เขามันยุคของเขาไอ้แม่เอ้ยเนาะ มันเหมือนยุคของเฮานะ สอนเขาเขาก็บ่ใจ้ บ่ฮู้เรื่องเนี่ยแหละ โมทนา สาธุ ก็เหมือนเขาว่าเฮานะกะ คนเฒ่านะกะเมาอยู่กับวิทยุหั้นเนาะ มันยุคของเขาแต๊ เออ มันจั่งว่า อันแต่ละยุค อันนี้ก็ของใผของมันไปเนาะ 0998366322 เอามีมา รับสาย เจริญปอน ค่ะ ไหว้สาเจ้า โทรจากตี้ไหน จากสะเปียะเจ้า เออ อี้ก่า โทรมาพ่องก่า ฮะ เจ้า เออ เจ้า ตะวากับหมู่สะเปียะนะ เปิ้นมาต่อผ้าเตียนม่อนห้วยแก้วเนี่ย สะเปียะอี้ เออ สะเปียะอันแต้นดอกไม้เนี่ย เออ หมู่แต้นดอกไม้ เออ หมู่แต้นดอกไม้ สะเปียะก็มี ลองไปถามเขาเน่อ ถามเขาเน่อ เออ เออ หมู่บ้านเหนือ หมู่บ้านเหนือนี่เจ้า อ๋อ เปิ้นก็ฟังกั๋นนะกะ เดี๋ยวนี้ เจ้า โอ้ เดี๋ยวนี้เขาก็ฟังกั๋นกา เจ้า ฟังกา ชัดแจ๋วดีเนาะ เจ้า ชัดเจนดี ชัดเจนเจ้า อนุโมทนา เจ้า เออ ไหว้สาเจ้า อี้ก็โทรมาบอกอี้พ่องกา วิทยุบ่ดังก็เดือดนี่ วิทยุดังแล้วก็ดับเงียบไปอะ เจริญปอน ติดแล้วเนาะ เจริญปอน ติดแล้ว ติดแล้ว ฮะ จากเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่กันธนี แม่ชีกะ มันอดอัดอดอัด แม่แท้อยู่ใก้ถนนนี่ เออ อยู่ใก้ถนนกา เออ มันได้ความอะ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากปากตังจ้างเขียนเจ้า จ้างเขียน เจียงใหม่ เอ้า เจ้า ว่าจะได้วันนี้ สนับสนุน สนับสนุนเสียงตะกี้เจ้าว่า อยากหื้อละอ่อนได้ยินเนาะ เออ เนาะ ฟัง แต่ว่าบัดเดี๋ยวนี้เขาจะบ่ยังดอกหวยหาเตื้อ แต่ว่า แม่น พระเจ้าว่าสักระยะนึ่งในช่วงชีวิตเขาเนี่ย ถ้าเขาใหญ่แล้วเนี่ย อันเจ้าว่าจะต้องมีช่วงนึ่ง แน่นอน เขาจะต้องเซาะหาตี้เปิ้งอย่างสักอย่างนึ่ง เออ นะเจ้า โอ้ แต่ว่าเขาก็บอกว่ามันจะสายเกินไปก่อ โอ้โห สำหรับเขาเนาะ ขอหื้อเขาฮู้คิงเวยๆ นะเนาะ เจ้า เจ้า แม่นละเจ้า เออ เจ้า ไหว้สาเจ้า เจ้า โอ้ ยินดีเน่อ ก็เอ้า เจ้า ขออนุโมทนา แสดงความคิดเห็นมา ขอบคุณเน่อ แต่เวลาหมดแล้ว ทุกสายตี้โทรมา ขอบคุณ 89.5 บ้านทุ่งเรดิโอ ก็เดี๋ยวฟังพระคุณเจ้าแถมต๋นนึ่ง เวียงป่าเป้าปู้นเน่อ อาตมาลาไปก่อน โจคดีมีชัย ปะกั๋นแถมใหม่วันพูกมาเจ๊า เวลาตี 5 อายุ วัณโณ สุขัง พลัง